เย็นนี้พวกเฮามีนัด บอสน้อยอ๊ะอายจะไลฟ์สดคนเดียวหรือบ่ ตอนเวลา 7 โมงแลงนี้ มาลุ้นนำกันว่ามันจะม่วนจะมันจะเป็นแนวใด ให้ไปฟังคลิปนี้พร้อมๆ กัน กราบทักทายสบายดี มาพบมาพ้อกันอีกแล้วท่านผู้ชมเนาะ สวัสดีสบายดี FC แฟนคลับอยู่ทั้งฝั่งไทยและก็ฝั่งลาว โดยเฉพาะคือพี่น้องฝั่งไทย ปัจจุบันนี้หลายบ่อนหลายที่ก็เจอพายุลมแฮง หลายหม่องก็เจอน้ำท่วมขังกันระเนระนาด ซึ่งบ่แตกต่างจากประเทศลาวเช่นเดียวกัน อยู่ทั้งฟากฝั่งลาวพี้ก็น้ำท่วมน้ำขัง บางบ่อนก็บกแห้ง บางบ่อนก็น้ำยังยึงยังท่วมอยู่ ปัจจุบันนี้ทั้งหน่วยงานภาครัฐและผู้ที่มีเงินมีคำ เพิ่นก็กำลังระดมพละกำลังเข้าไปช่วยเหลือ โดยเฉพาะที่พี่น้องเมืองเฟือง เมืองหมื่น แขวงเวียงจันทน์ เว้าชื่อเมืองเฟืองแล้วเป็นแหล่งท่องเที่ยวใหม่ที่มีชื่อเสียงที่สุดในลาวปัจจุบันนี้ พี่น้องฝั่งไทยก็ฮู้ข่าวฮู้ข่าวจากเมืองเฟืองกันดี แต่ว่าโชคร้ายช่วงระยะนี้ฝนตกหนักน้ำท่วม เป็นปีแรกในหลาย เกือบว่า 20-30 ปีที่ผ่านมานี่ ตั้งแต่เกิดมาบ่เคยได้ยินน้ำท่วมเมืองเฟืองจักเทื่อ และหากะเฮ็ดบุญใหญ่ผ่านไป 2-3 มื้อนี้ ก็คือบุญบั้งไฟ ถือว่าเป็นบุญบั้งไฟใหญ่สุดอยู่ในลาวก็ว่าได้ อยู่ที่เมืองเฟือง มีการแห่ขบวนพญาคันคก พญาคันคกใหญ่ หรือว่าพญาคันคากใหญ่ ผ่านผาทอนอคำ ท่านผู้ชมเอ้ย มีผาตัวหนึ่ง มันเป็นสีแวววาวเหลื่อมคือคำ เอิ้นว่าผาทอนอคำ ท่านผู้ชม ไผบ่เคยไปให้ไป ให้ไปฤดูหนาวหรือฤดูร้อน มันจะมีความสวยสดงดงามและทางสะดวกสบาย ซึ่งแตกต่างจากฤดูฝนนี้เด้อ เอ้า เว้าหลายและออกแหวกแนวจักหน่อยหนึ่ง ทักทายสบายดี พอหอมปากหอมคอ กลับคืนเข้ามาสู่เรื่องราวของน้องอ๊ะอายเฮาเนาะ 1 ชั่วโมงผ่านไป น้องอ๊ะอายออกมาโพสต์รูปตัวนี้ ซึ่งมื้อวานนี้ มื้อก่อนนี้น้องอ๊ะอายได้ไปหลิ้น เขาเอิ้นว่าสนามหิมะจำลองเนาะ เป็นสนามหิมะจำลองอยู่ทางขอนแก่น ไปกับย่าลำ แล้วก็มีหลานชายคนหนึ่ง หลานชายตัวน้อยเนาะ ผู้หนึ่งที่เฮาฮู้จักกันดี หน้าตาหล่อเหลา เป็นตาฮักเป็นตาแพง อุปุคือกันกับน้องอ๊ะอายเลยเนาะ น้องอ๊ะอายออกมาโพสต์รูปนี้เมื่อ 1 ชั่วโมงที่ผ่านไป เพิ่นบอกว่า วันนี้อีหล่าจะไลฟ์สดนะคะแม่ๆ ตอน 19 โมง ก็คือตอน 7 โมงของมื้อแลงนี่เลย อีกประมาณชั่วโมงกว่าๆ นี่ก็จะฮอดแล้วเนาะ เจบ่าวลาวก็หากะฮู้เนาะ ว่าน้องอ๊ะอายสามารถไลฟ์สดคนเดียวได้บ่ ที่ผ่านมานี่น้องอ๊ะอายมีการเปิดไลฟ์สดคนเดียวบ่ แล้วการไลฟ์สดของน้องอ๊ะอายเป็นจั่งใด กะเจบ่าวลาวก็อยากให้น้องอ๊ะอายเคลื่อนไหวแบบนี้ตลอดแหละ แบบว่าบ่ต้องรอท่าย่านุ บ่ต้องรอท่าพ่อนกพงศกร บ่มีอิหยังก็เปิดกล้องขึ้นมาไลฟ์สดทักทายพี่ทักทายน้องก็ได้ จับไมค์ขึ้นมาแล้วก็ฮ้องเพลงขับกล่อมบรรเลงเนาะ เพื่อว่าจะมีบรรดา FC แฟนคลับ พ่อฮักแม่ฮัก เพิ่นเห็นแล้ว เพิ่นอ่อนซ้อนนำน้ำเสียง เพิ่นอีดูสงสาร เพิ่นอาจจะโอนมาลัยมาให้ก็ได้เนาะ อยากให้น้องอ๊ะอายพัฒนาไปเรื่อยๆ อยากให้เบิ่งเอื้อยอุ๋งอิ๋ง โดยเฉพาะคืออยากให้เบิ่งเอื้อยฮักแพง เห็นบ่ เอื้อยฮักแพงนี่นะ อยู่สาวน้อยลำเพลินโชว์นะ จากแต่กี้กะไลฟ์สดบ่เป็น แต่ว่าเริ่มเฮ็ดเทื่อละเล็ก เริ่มเฮ็ดเทื่อละน้อย จนว่ากลายเป็นรายการที่โด่งดัง ก็คือรายการมดคันไฟ แล้วมาลัยเข้านะ ปิดฤดูกาลกะอย่า มีมาลัยเข้ามื้อละหลักหมื่นหลักหมื่น ขนาดปิดฤดูกาล ก็คือน้องอ๊ะอายอายุ 12 ย่างเข้า 13 เนาะ ก็เริ่มเฮ็ดแต่เดี๋ยวนี้ไปโลด ผิดถูกบ่ว่ากัน อันแรกๆ นี่ก็อาจจะบ่เก่งแน่ เว้าบ่เก่ง ก็อาศัยเว้าหน่อยนึง แล้วก็ฮ้องเพลงให้บรรดาพ่อฮักแม่ฮัก ให้บรรดา FC แฟนคลับฟังเอาซะส่วนใหญ่ เว้าน้อยเอาก็ได้ แต่เฮาเฮ็ดหลายไปหลายไป แล้วเฮาเฮ็ดเป็นประจำประจำ เดี๋ยวเฮาเก่งขึ้นมา เฮาก็ลดการฮ้องเพลงลงหน่อยนึง แล้วก็ไลฟ์สดโอ้ลมกับบรรดา FC แฟนคลับ เฮ็ดแบบนี้มันจะสร้างความชินเคยให้กับตัวน้อง และเฮ็ดให้น้องมีช่องทางการหาเงินได้หลายขึ้น อนาคตคันไลฟ์สดเก่งแล้ว ก็ไลฟ์สดขายของคือกับย่านุหั่น มันก็จะมีรายรับเข้าหลายช่องทางหั้นน่ะเนาะ สิ่งที่เจบ่าวลาวเว้ามาทั้งหมดนี่ก็คือด้วยความหวังดี อยากเห็นน้องอ๊ะอายในมุมมองแบบนี้ คือยุคนี้น่ะเป็นยุคโซเชียล ไผหลิ้นโซเชียลเก่ง คนนั้นก็มีเงินมีคำหลาย จะไปรอท่าเอาแต่รายได้ที่ค่าจ้างจากวง ถ้าเทียบใส่แล้วมันพอกินบ่ ถ้าเทียบใส่แล้ว ถ้าถามว่าพอกินบ่ สำหรับน้องอ๊ะอายก็พอกิน แต่อยากให้น้องมีรายรับเพิ่มขึ้นหลายกว่าหนึ่งช่องทาง ให้น้องมีเฮือนมีซานไวๆ มีรถไวๆ ช่วยเหลือครอบครัว ช่วยเหลือวงศาตระกูล ให้มันอยู่ดีมีสุขกว่านี้ไวๆ ซั่นนะเนาะท่านผู้ชมเนาะ แล้วมาติดตามเบิ่งว่าน้องอ๊ะอายจะเอาทางด้านใดมาแสดงให้บรรดา FC แฟนคลับ ให้ทั้งพ่อฮักแม่ฮักในค่ำคืนนี้เนาะท่านผู้ชม เฮาก็ต้องมาติดตามเบิ่ง หลังจากที่น้องอ๊ะอายเคลื่อนไหวแบบนี้ แล้วก็มีคนเข้ามาคอมเมนต์อย่างล้นหลามเนาะ เดี๋ยวจะไปฟังเบิ่งว่าความคิดความเห็นของบรรดา FC แฟนคลับ เขาเจ้าเห็นดีบ่ มีคนรอท่าเบิ่งบ่ มีคนพร้อมแล้วบ่ที่จะชมน้องอ๊ะอายไลฟ์สด เดี๋ยวจะไปอ่านความคิดความเห็นสู่กันฟังเด้อ คอมเมนต์นี้เพิ่นบอกว่ารอจ้าอ๊ะอาย ว่าซั่นเด้ รอค่ะ เค น่ารักจ้า เห็นบ่ สู้ๆ นะคะ ลูกสาวเยี่ยม รอจ้า รอจ้า รอค่ะ คนดี เค จ้า รอฟังค่ะ คนเก่ง เห็นบ่ล่ะ บ่ฮู้ว่าที่ผ่านมานี่น้องอ๊ะอายมีการไลฟ์สดคนเดียวบ่ หรือว่ามีเอื้อยๆ อ้ายๆ ภายในวงมาไลฟ์สดนำกันเนาะ ครั้งนี้มาประเดิมรอท่าเบิ่ง มารอลุ้นว่าจะมีตัวเองไลฟ์สดคนเดียวบ่ รอลูกสาวค่ะ ผู้นี้บอกว่า นาน ว่าซั่นเด้ ป้ายังไม่เลิกงานเลย ว่าซั่นเนาะ คนนี้ว่า หรือว่าจะไลฟ์สดนำป้าเพิ่นบ่ เคจ้า ว่างๆ มานั่งร้องเพลงไลฟ์สดให้แม่ๆ ฟังค่ะลูก บ่ คนต่อมารอชมนะคะ คิดถึงคนเก่งค่ะ ย่าเตรียมตัวชมค่ะ คิดถึงหนูมากๆ เห็นบ่ล่ะ จ้า เก่งมาก สู้ๆ ร้องเพลงให้แม่ๆ ฟัง กำลังใจจะลอยไปนะ กำลังใจจะลอยไปนะจ๊ะ หมายความว่าจะส่งกำลังใจลอยไปหาน้องอ๊ะอายนั่นละ คอมเมนต์นี้เนาะ เอาจักสองสามคอมเมนต์มาเบิ่งดู ได้เลยจ้า รอชมอยู่ ร้องเพลงด้วยนะ เห็นบ่ FC แฟนคลับมีเป้าหมายก็คืออยากให้น้องอ๊ะอายไลฟ์สดแล้วก็ฮ้องเพลงให้เพิ่นฟังหั่นน่ะเนาะ รอจ้า มาร้องเพลงให้ฟังหน่อยค่ะ เอาตื่มดู เอาตื่มดู หมดแล้วบ่ หมดแล้วบ่ เอา โอ้ ยังอยู่ ยังอยู่ท่านผู้ชม แต่ว่าบ่มีคอมเมนต์ มีแต่ส่งมินิฮาร์ท ส่งดวงใจไปให้กำลังใจน้องอ๊ะอาย 99% ก็คือเว้าในทางเดียวกัน ก็คือพร้อมเบิ่ง รอชม ฮ้องเพลงให้ฟังแหน่ หั่นนะท่านผู้ชม เสียงตอบรับเป็นร้อยๆ กว่าคอมเมนต์ เดี๋ยวมารอลุ้นอีกบ่กี่เท่าใดชั่วโมงนี่น้องอ๊ะอายก็จะออกมาเปิดกล้องไลฟ์สดแล้ว เจบ่าวลาวก็จะเข้าไปเบิ่งเนาะ จะเข้าไปให้กำลังใจน้องอ๊ะอายเช่นเดียวกัน คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อว่ากดแชร์ไปให้ FC แฟนคลับน้องอ๊ะอายที่บ่เห็นข้อมูลข่าวสารจากน้องอ๊ะอายโพสต์ ให้เขาเห็นว่าแลงนี้เฮามีนัดพบกันในไลฟ์สดของน้องอ๊ะอายเด้อ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี